ดี โอ้ย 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 เอ้ย โอ้ย เอ้ย จ้า แม่ที่รักของลูกขา อัลละมุนมังสังขยานะ สวนยางกับเฮือนและนา สวนและเหล้าแม่โอนให้ ผู้สุอันโลก โอ้ย น้อง แต่ว่าถ้าไหนแม่ที่อยากมานี่ เจ้าอย่าถามเลยเด้อแม่ ไม่แน่นอน แม่จัดการมันเลย บักโตดีไง อีลูกไก่สาระนั่งเนี่ย กูสิจัดการมันเลย บ่แม่นมาแล้วบ่แม่ ย้อนกล่าวถึงแม่ที่ยายอีกครั้งหนึ่ง หลังจากเสร็จธุระที่ทุ่งนาแล้ว กลับเข้ามาสู่บ้านของตน ในขณะครั้งนั้นเห็นมารดาและน้องสาวนั่งกันอยู่พร้อมหน้า เมธิยะก็เลยเอ่ยเผยวาจีถามแม่ขึ้นไปว่า คุณแม่ครับ พอแล้วนั่งตากแดดยามมาพี่ แม่ครับ มันเย็นอยู่อะ แม่กินข้าวเที่ยงแล้วบ่ครับคุณแม่ กูกินแล้ว ผู้ใดหากินครับคุณแม่ กูหากินเองกู แม่อยู่ดีมีแฮงบ่ เอ้า กูสิเป็นหยัง ผมสังเกตเบิ่งแม่คือเศร้าๆ เหงาๆ ปิ่นหน้าเข้าฝา คันแต่กี้แต่ก่อนเห็นลูกเห็นเต้ามาแต่ไฮ่แต่นา แม่ก็ยิ้มแย้มแจ่มใส ถามข่าวเรื่องฮั้วเรื่องสวน เรื่องไฮ่เรื่องนา เรื่องลูกใภ้เรื่องหลาน แต่ว่ามื้อนี้แม่คือปิ่นข้างแม่แยงมาใส่ผม แม่หนักอกหนักใจ เศร้าอกเศร้าใจแนวใดแม่เอ้ย บัดลูกแม่ป้าพ่อลุงน้าบ่าวน้าสาว อำเภอมหาชนะชัย หรือว่าผาดฟ้าหยาบนี่ล่ะ เฮือนหนึ่งมีสี่คนห้าคน อยู่กันล้อมๆ แหลมๆ ผู้พี่เป็นพี่ ผู้น้องเป็นน้อง คันพี่เว้าน้องฟังความ คันน้องเว้าผู้พี่ก็เก็บไปพิจารณา บัดลูกกูนั่นนะ ไพร่หนึ่งเขยหนึ่ง กูให้ไปสร้างคุณงามความดี ข้าวก็มีให้มันกิน มันบ่พออยู่พอกินบ่ มันเป็นหยังมันคือไปกัดหัวกันอยู่กลางท่งไฮ่ท่งนา คันมันบ่อยากอายคนก็อยากอายหมาในเปียง มึงแล่นนำกลับคืนมา มึงแล่นเข้ามานี่ มึงสิมาฆ่ามันอีกแม่นบ่ บักโตดี เอาแม่นไผกินกันกัดกันแน่ อ้าว อีผ้ามันให้วื้อๆ ตามันจ้ำปื้อๆ มานี่ มึงกับเมียมึงรุมฆ่ารุมตีมัน มึงเป็นหยังมึงก็บ่สงสารน้อง บ่ห่วงน้องของมึง แต่มันเป็นกำพร้ามันบ่แฮงตัว มึงก็โพดคือเหลือแท้ เขาว่าจังซั่นซะบ่แม่ เฮ้ย เพราะว่าจังซั่นจังได๋ หลักฐานมันก็มีนะ เอามาคือปีนกลับจังซั่นเนาะ ผมสิไปฆ่าไปตีจังได๋แม่เอ้ย น้องบ่เฮ็ดเวียกเฮ็ดงาน ผัวก็เที่ยวเตะเฮฮา ผมก็บ่เว้า เมียก็บ่ว่า ผมบ่ได้ฆ่าบ่ได้ตีน้องดอกแม่ คันว่ามึงบ่ได้ฆ่า มึงบ่ได้ตี ผีตัวใดมันฆ่า หมาตัวใดมันกัดอีผ้า อันผัวมันฆ่าตัวแม่เอ้ย ไปยากกับเฮือนนำกัน หาท่านอยู่หัวนา ได้ยินแต่ฮ้องว้ายๆ ซอยแหน่อ้ายเอ้ย ซอยแหน่ ผมก็แล่นขึ้นมา อันตาดำปื้อๆ สนองเกือบบูด ผัวมันทังเอาตัว อันข้างที่สองผมกอดขาไว้ทันตัว มันจังซ้ำตาเดียวน่ะแม่ อ้าว สิมาเฮ็ดอยู่เฮ็ดกินนี่หยังอยู่นี่ เพราะว่าต้องหนีจากเฮือนหลังนี้ ผ้าผืนมันดีแก้ออก ผืนมันเก่าเอาใส่กระเป๋า ใส่ถุงปุ๋ยนั่น แม้กระทั่งเข็มดวงเดียวกูสิบ่ให้มึงไป มีลูกท้องใหญ่ๆ ห้ามคลอดอยู่เฮือนหลังนี้ โอ้ย บ่ออกอยู่เฮือนพ่อเฮือนแม่ สิไปออกอยู่ไสล่ะแม่เอ้ย โอ้ย ไปออกอยู่ตรงหน้ามดแดงจ่อตายเหมือนกัน คันแม่ซังผมซังลูกไผ่ แต่ว่าหลานเป็นสายเลือดของคุณแม่เด้อ กูฮักอยู่หลานกู กูซังมึงกับเมียวะ คันแม่ฮักกะแบ่งไว้ถ้าซัง คันแม่ซังกะแบ่งไว้ถ้าฮักจักเล็กจักน้อยแน่ หลานกูกูเลี้ยงได้ แต่ว่ามึงกับเมียกูบ่เลี้ยง หนีโลด เอาหลานไปนำกูก็ได้ คันแม่บ่ให้อยู่นำ ผมกะสิลองขออยู่นำน้องสลาภาวดีลองเบิ่ง เป็นเรื่องของสู แม่นเขาซังผม เขากะสิบ่ซังหลานดอกติ พาเอ้ย พา แม่นหยัง โอ้ย คน รวย สิแม่นเว้าม่วนเนาะแม่สมจิตเนาะ ก็คือเพิ่นล่ะ คันคนรวย เว้าขึ้นเต็มเป็นตาฟัง เดี๋ยวนี้แม่เพิ่นว่าให้อ้ายกับพี่นางกับหลานออกจากบ้านจากเฮือน เฮาเป็นพี่และน้อง กินขี้ก็บ่เหม็นเด้อเนาะป้าเนาะ เศร้าเด้อ แย่งคันนี่ก็ว่าสิไปคันขี้กินขี้เด้อ ให้อ้ายอยู่นำแน่เนาะ แม่นหยังก่อ ให้อ้ายอยู่นำแน่ อุ้ย มาหนาบ่อายน้ำลาย บ่ต้มข้าวต้ม บ่ห่อ ขอกินนำบ้านนำเมืองเขาแท้บัด อันหน้าปีนี้ก็บ่เฮ็ดดอก ให้พี่นางออกลูกซะก่อน จั่งให้อ้ายไปเนาะ ขออยู่นำให้พี่นางออกลูกก่อน โอ้ เอา บ่ได้ยินที่แม่เว้าสมอง ได้ยินอยู่ แม่เว้าความใดลูกก็สิได้เอาความนั้นตั๊ว ม่มท้องม่มไส้จั่งให้อ้ายไปก็ได้ดอกเนาะ บ่ม่มท้องบ่ม่มไส้ ไปออกหม่องอื่นมันก็ออกอยู่ดอก มันบ่ขวางข้าวหูไปดอก ถ้าซั่นก็ให้อ้ายลงไปอยู่ตูบต่อเหล้าก็เอาเนาะนางเนาะ เสียใจ ตูบต่อเหล้าก็เฮ็ดคอกไก่ตี พี่ตรอนนี่เขาอยู่ ถ้าซั่นก็ให้อ้ายไปอยู่สวนหัวนาพู้น ทางออกไปบ้านภูสองชั้นพู้นเนาะ มันของหูของตายามไปไฮ่ไปนา จะเว้าหยอกอ้ายซะบ่ครับ ใหญ่ปานนี้หยอกกันเป็นอยู่บ่ เดินทางคนละสิเนาะ ตาเว้นคนละหน่วยโลด ตัดสลัดขาดสิ้นคือตัดล้วน บ่มีหยัง บ่ต้องมีใหญ่เหลือ ทอใหญ่ยองน้อย สิไปใต้ทางใดก็ไปโลด เจ้าเป็นหยังพาเอ้ย เป็นคนนี่ล่ะ ตั้งแต่กี้แต่ก่อนเป็นกำพร้ากำพร้อย ตั้งแต่พ่อตายหนีจาก สองคนน้อยๆ อ้ายก็อุ้มอ้ายก็เกียเจ้าไปโรงร่ำโรงเรียน กลับมาเขาลัดฆ่าลัดตีว่าเป็นกำพร้ากำพร้อย อ้ายก็แล่นลัดแล่นตอน นางเอ้ย ใหญ่ขึ้นมา พ่อดาบสมชายเอ้ย เป็นชาวไร่ชาวนา พ่อดาบสมชาย ให้น้องให้น้องให้เป็นเจ้าเป็นนาย เงินบ่มีก็หาบ่มาก็ยืมแม่สมจิตเอ้ย ส่งน้องส่งนุ่งเรียนหนังสือ ก็สิเป็นผู้เป็นคนเรียนหนังสือก็บ่จบ เอาผัวบ่ได้ค่าดอง ข้อยก็บ่ปาก ชั่วก็แม่นของข้อย ดีก็แม่นของข้อย ว่าสิฝากความหวังไว้นำน้อง เจ้าเป็นหยังคือทำลายอนาคตความหวังของอ้ายแท้พาเอ้ย สิมาค้นความเก่าเล่าความหลังเฮ็ดหยัง แต่กี้แต่ก่อนมันแม่นอยู่ กินพี่กินน้องมันบ่รุ่งบ่เรือง มันบ่เจริญเด้พาเอ้ย มันล่มมันจมเด้ เอามาสาบมาสาบมาแซงข่อยแถวบ้านนี่ กินพี่กินน้องมันบ่ร่ำบ่รวยพะนะ มันบ่รุ่งบ่เรือง แต่ว่าผู้เพิ่นบ่กินพี่กินน้อง แต่ว่ามีเฮือนมีซานอยู่คักนั่นล่ะเนาะ ไปอย่าสิมาเว้าหลายความ คันบ่ให้อ้ายอยู่นำก็ขอเงินแหน่พาเอ้ย ฮะ ขอเงินค่าอยู่ค่า เอาปาดติโท เอาปาดติโท เอาปาดติโทเนี่ย ขอเงิน มาสร้างกล้าขอสิ ขอป้าจั่งใดมันทุกข์มันยากก็อายก็จำใจขอตัวป้าเอ้ย ทุกข์ยากปากหมองปานนั้นก็สิใช้เงินอยู่ ก็ค่ายาพี่นางออกลูกนั่นเด้อ ก็สิ ออกลูกซื่อๆ ก็สิได้ใช้เงินบ่ โอ้ย ก็ค่ายาค่ารถค่าลางค่า หมาอีแดงอยู่ตารางออกหลายตัว ยังบ่ได้เสียพอบาทตัว โอ้ย เว้าบาปเว้าเวรเนาะ พ่อสมชายเอ้ย สั่นหมูสั่นหมา คือบ่ค่อยกระได โอ้โห คันบ่ให้ก็สิว่าข่อยใจจืดใจดำ แม่สมจิตเอ้ย คนหัวหน้าผ้าพ่อผืน ข่อยก็ผู้โก้ผู้งามอยู่ เอามาแต่ 30,000 โลดพาเอ้ย ปาโท 40,000 ก็ได้สนางเอ้ย ก็ว่าเฮาส่งลูกให้มาเตะเข้าตัวเจ้าของมาก เอา 30,000 40,000 ผู้โยกขึ้นโยกลงอยู่นี่ 50 ตังค์ก็บ่ทันได้อยู่ สิค่อยได้ แค่แต่ขันมาหลอกซื่อๆ ตัว สิค่อยได้อยู่ดอก เจ้าก็รวย 300,000 400,000 มาเด้อพาเอ้ย อีบ่ดาบ มากินหลังให้กันทุกคนสั่งกันเลยเถาะ เอาเนี่ยใส่เนี่ย โอ้ เอามาหลาพอ เอาเงินไปให้เขาเนี่ย เอามาพอดาบเปล่าเร็วๆ มันสิเปลี่ยนใจเด้ เอาไปสอง 50 ตังค์ เนี่ย 50 ตังค์กว่า 50 ตังค์บาทนึง โอ้โห ในท้องมันใส่มันกินดอก ให้จักบาทละพา บาทนึง โอ้ บาทนึงให้เด็กน้อยก็บ่เอาพาเอ้ย ป้าโตมาสร้างดูถูกเงินข่อยแท้ เจ้าก็บ่จกใส่บ่ พ่อสมชาย ไปจกใส่หยัง มาจกใส่ข่อย อีพ่อมาแทนทุนข่อยพี้ ข่อยขาดทุนเลยเด้ จกมาใส่จัก 500 นี่หยัง พ่อสมชายเอ้ย ทางคนทุกข์คนยากก็สิได้บุญกันจั่งซี้ตัวพาเอ้ย แล้วลูกย่างสมจิตนี่ไปแน่ เนี่ยว่าในคนทุกข์คนยาก ถ้าในคนทุกข์คนยากเพิ่นว่าได้บุญหลายตัว แต่ว่าท่านไปแล้วมันก็บ่ยั่งดอก ให้เดี๋ยวนี้ก็ซื้อข้าวกินมื้ออื่นนี่ล่ะ โอ้ย ก็สิซื้อข้าวกิโลสู่ลูกกินมื้อแลงนี่ล่ะ มาให้ข่อยนี่ข่อยสิไว้ออมดอกไว้ละเศร้า ถ้าไปแล้วก็เลี้ยงแม่ให้อุดมสมบูรณ์เด้อพาเด้อ แต่แม่เฮาทุกข์เฮายากเด้อล่ะเด้อ นั่นเฮ้ย บัดนี้ ในตอนนี้จั่งแม่นเป็นดอกปางแก่น แสละกำซ้ำซอกยิงนาง โอ้ย เมื่อได้ทราบความจริงว่าแม่ฮักตั้งแต่น้องบ่มองหน้าดอกเบิ่งเฮา หล่อนบ่คืน ตั้งแต่เขาเอาเมียใหม่มานอนเฮือน เฮียนจนเบือนพลังเลี้ยงได้แต่งตามดอกจนสิ้น คำพินเลียนบ่เคยเว้า เฮาตัวเดียวบ่เคยยอม หากคุณแม่ของเจ้าของซ้ำกะภูมินอที่ฟ้าลดย่อย่วงขึ้นใส่เสียง ความบ่ดีเข็มเสียงเมียนปังเด่นมิดเป็นจนตาย ตูเป็นชายบ่ไว้ตีนคันปากลมบ่เคยลวง เกียรติทั้งปวงอดทนสู้นักหรือเบาเอาทุกอย่าง เข็นคุณแม่นั้นคิดต่างเสื้อแต่ทางคันไปน้องบ่มองหน้าดอกเบิ่งเฮา มรดกแม่บ่ให้แม่ชิ้นหนึ่งบ่เคยขอ มันพอใจกันเด้นอน พาแม่นทำโนดีแล้ว สั่งมาเหลือใจนะดี ว่าสิกินเด้อหัวเหี่ยว พันไปเจอหัวมันแก้ว หัวขี้เหล้าที่แมงดอน คุณแม่เอ๋ย แม่บ่ให้ก็บ่เอา ตีนมือเมียนคนอยู่แล้ว คงหาได้หากบ่ตาย แม่นสิทุกข์ยากหายบ่เจ็บป่วยก็ยังไข้ ขอเฮ็ดไปเดินกินไปกันค่อยหาสิพามวง พี่บอนชม ขอเพียงคนได้ย่อยองก็พอใจอย่างเต็มที่